హాయ్ విను, మన కొన్ని సంవత్సరాలుగా విన్నాం స్వచ్ఛ భారత్, క్లీనింగ్, అందరూ చీపురు పెట్టి చేస్తూ ఉంటారు, ఫొటోస్ వేస్తూ ఉంటారు. సోషల్ మీడియా ఇన్ఫ్లుయెన్సర్స్ బయటికి వెళ్ళి మేము ఇచ్చేసాం అది చేసాం అని చెప్పేవాళ్ళు ఉంటారు. అదేవిధంగా నేను పేర్లు చెప్పలే, మన దేశ నాయకులు అందరూ చీపురు పెట్టి చేస్తూ ఉంటారు. సో అలా చేసేటప్పటికి ఇండియా ఎందుకు క్లీన్గా లేదు? ఒక అమ్మాయి కేరళలో ఒక సోషల్ ఎక్స్పెరిమెంట్ చేస్తుంది. ఆ వీడియో మీకు చూపిస్తాను, చూడండి. ക്ലീനിങ് കാര്യങ്ങളെല്ലാം സിമ്പിളായിട്ട് നടന്നു. പക്ഷെ 5 കിലോമീറ്റർ നടന്നിട്ട് നമുക്ക് പ്രോപ്പറായിട്ട് വേസ്റ്റ് ഡിസ്പോസ് ചെയ്യാനുള്ള ഒരു വേസ്റ്റിനോ കാര്യങ്ങളൊന്നും കണ്ടില്ല. അപ്പൊ തപ്പി നടന്നപ്പോൾ കറക്റ്റ് ആയിട്ടൊരു സ്ഥലത്തിന്റെ ഫ്രണ്ടിൽ വന്നു. കൊച്ചിൻ കോർപ്പറേഷന്റെ എടപ്പള്ളി ഓഫീസ്. പ്ലാസ്റ്റിക് വേസ്റ്റ്, കുറച്ച് പേപ്പർ വേസ്റ്റ്. പക്ഷെ ഇത് കളയാനായിട്ട് സ്ഥലമില്ല. അപ്പോഴാണ് കറക്റ്റ് ഇവിടെ വന്നത്. അത് ഇവിടെ എവിടെയെങ്കിലും ഡിസ്പോസ് ചെയ്യാൻ പറ്റുമോ? എങ്ങനെയാ കളയണമെന്ന് ഇവിടെ ഉള്ളവർക്ക് പോലും അറിയില്ല. സ്വച്ഛത ഹൈ സേവ 2025 ഇതും പിടിച്ച് ഞാനിവിടെ നിൽക്കുക. ഹരിത ഓഫീസിലേക്ക് സ്വാഗതം. ഹെൽത്ത് സെക്ഷനിൽ ചോദിച്ചപ്പോൾ പറഞ്ഞാൽ അവർക്ക് അറിയില്ലെന്ന് പറഞ്ഞു. ഈ വേസ്റ്റ് ഞങ്ങൾ എന്ത് ചെയ്യണം? നിങ്ങൾ ബോർഡും കാര്യങ്ങളൊക്കെ വെച്ചിട്ടുണ്ട് അവിടെ, എല്ലാം ക്ലീനിങ്, മാലിന്യമുക്ത കേരളം എന്നൊക്കെ പറഞ്ഞു. ഈ വേസ്റ്റ് ഇപ്പോൾ ഞങ്ങൾ എന്ത് ചെയ്യണം? ഈ കാണുന്ന ഇത്രയും ചെറിയ വേസ്റ്റ് ഉള്ളൂ, ഇതുപോലും പ്രോപ്പറായിട്ട് എവിടെയാണ് ഡിസ്പോസ് ചെയ്യേണ്ടത് ഇവിടെ ഉള്ളവർക്ക് പോലും അറിയില്ല. కలెక్ట్ చేసిన తర్వాత ఈ గార్బేజ్ అంతా పట్టుకెళ్ళి తన కార్పొరేషన్లో, అంటే మున్సిపల్ కార్పొరేషన్లో తీసుకెళ్ళి ఇది ఎక్కడ వేయాలని ఆఫీసర్స్ని అడిగితే ఎవరికి తెలియదు ఎక్కడ వేయాలో, వాళ్ళు గైడ్ చేయలేకపోయారు. ఇది ఒక సోషల్ ఎక్స్పెరిమెంట్. ఇదండి విషయం, ఇది వాస్తవం కూడా. సో నా ఒక ప్రశ్న ఏంటంటే, ఇదే సోషల్ ఎక్స్పెరిమెంట్ మనం చేసి మన ఊర్లో మన మున్సిపాలిటీకి తీసుకెళ్ళి ఇచ్చినట్లయితే అధికారులు ఆఫీస్లో కూర్చుంటే అధికారులు ఎవరు చెప్పలేరండి. ఇది వాస్తవం. ఏమంటారు? సో దీనికోసం మన దగ్గర సెస్ కలెక్ట్ చేస్తారు, పన్ను కలెక్ట్ చేస్తారు, కానీ ప్రాపర్గా డిస్పోజ్ చేయరు. ఎక్కడ డిస్పోజ్ చేయాలో కూడా తెలియని పరిస్థితి. సో మనం ముందుకెళ్తున్నాం. వరల్డ్స్ 3rd లార్జెస్ట్ అండ్ 4th లార్జెస్ట్ ఎకానమీ అని చెప్పుకుంటూ ఉంటాం. సో ఇదే పరిస్థితి. హ్యాపీ